자, 시작하겠습니다. 시작. 이거 떨리네. 혼합형이에요, 혼합형. 혼합형. 자, 중간에 5대5 가르마 나누고. 오. 자, 5대5 가르마 나누고, 그 다음에, 자, 여기 하나 하고 1.5만 하라 그랬는데, 요새는 1.6 정도까지 그냥 가버리는 것 같아요, 저는. 1.6까지 가고, 자, 손가락 3개 해가지고, 끝에 맞춰서, 3분의 1은 굴려주고, 3분의 2는 직선으로 해서 첫 번째, 블로킹 진행합니다. 이거 근데 내가 맨날 3분 안에 하라 그래놓고 내가 3분 안에 못하면 어떡해. 자, 여기도 이렇게 3분의 2는 직진, 그 다음에 3분의 1은 이렇게 곡선으로 해가지고 두 번째 블로킹 나눠줍니다. 자, 그 다음에 뒤에서 다시 정중선 나눠주세요. 정중선 나눠주시고, 자, 이렇게 정중선 반듯하게 나눠주고 난 다음에 손가락 3개만큼, 제 손가락 3개인데 그냥 이렇게 꼬리빗으로 따지면 그냥 이렇자 동해자 뒤에라고 생각하시면 됩니다. 자, 그리고 앞에는 이렇게 남은 부분의 반틈, 또 설명하면서 하고 있네. 완전 이거 설명충 아니야, 이 정도면? 약간 좀 이게 설명하는 게 몸에 배어가지고 이렇게 떠벌떠벌 하면서 하게 되네. 자, 여기도 그냥 가볍게만 나눠주고 이렇게 벌써 지금 1분 반 경과가 됐습니다. 약간 좀 서둘러서 3분 안에 한번 해볼게요. 자, 여기도 반틈 나눠서 끝에까지 한 번에 하라 그랬는데 저도 지금 두 번에 나눠졌습니다. 그래서 여러분들도 그냥 이렇게 한 번에 안 되면 두 번에 나누시면 될 것 같아요. 자, 그 다음에 뒤통수에서 다시 손가락 3개. 자, 뒤통수에서 손가락 3개 나눠주시고 5대5. 그 다음에 귀 위에서, 자, 귀 윗선에서 이렇게 쭉 가가지고 손가락 3개 끝나는 지점에서 또다시 5번째 블로킹. 자, 제가 얼마나 빗질을 최소화시켜가지고 시간을 단축하는지 그걸 보셔야 돼요. 자, 그 다음에 뒤쪽에서 앞쪽으로 이번에는 이렇게 반듯하게 귀 윗선에 맞춰지게 해서 고무줄 갖고 와서 블로킹. 자, 그 다음에 남은 머리 아래에서 위쪽으로만 빗질 해가지고 하나 묶어주시면 돼요. 자, 이렇게 해가지고 자, 7번째 블로킹까지 완성을 했습니다. 자, 이런 식으로 이렇게 해주시면 돼요. 자, 그 다음에 이렇게 왼쪽 거 먼저 풀어가지고 이제 세워말기로 진행하셔도 되는데 여러분들 키가 크신 분들은 눕혀말기로 그냥 진행하셔도 돼요. 여기는 앞으로 밀어서 하는 것보다 살짝 위쪽으로 들어가지고 진행하시고, 세워말기로 진행하시는 분들은 약간 좀 손에 힘 빼고 진행하시는 게 좋습니다. 지금 여러분들이 보일지 모르겠지만 지금 미세한 손떨림이 생기기 시작했어요. 여러분들 큰일 났어. 약간 나 몇 달 전, 한 달 정도 전에 이용사 시험 봤잖아. 이용사 시험 봤는데 약간 좀 그때 그 떨림이 지금 다시 전율이 진행되고 있습니다, 여러분들. 그래서 약간 좀 불안한 감이 좀 있어요. 시간 안에 말 수 있을까? 라는 생각이. 이게 여러분들 지금 보면 옆에 타이머 지나가고 있잖아요. 타이머가 지나가고 있는데 여러분들 이게 제가 와인딩 하나 할 때 30초 안에 하냐 안 하냐 그걸 중점적으로 보셔도 상관없어요. 이 와인딩을 내가 섹션을 떠내는 그 순간부터 밴딩을 할 때까지 이게 30초나 32초, 아무리 많이 잡아도 33초 안에는 하나의 와인딩이 다 끝나야 돼요. 그래야 이제 우리가 55개 와인딩을 했을 때 약 한 30분이라는 시간을 우리가 이제 소비할 수 있거든요. 그렇기 때문에 내가 와인딩 하나 할 때 30초에서 32초 정도 소요하는 게 가장 좋습니다. 자, 저는 근데 개인적으로 이 와인딩을 할 때 습지에 물이 안 묻어 있는 게 조금 더 좋더라고. 이제 이거는 약간 좀 사람마다 약간 좀 케바케긴 한데, 어떤 사람들은 나는 습지에 물 묻어 있는 게 좋다 하시는 분들이 있고, 어떤 사람들은 나는 습지가 좀 건조되어 있는 게 좋다 하시는 분들이 있어요. 근데 저는
그냥 습지가 약간 좀 건조되어 있는 게 더 좋은 것 같아요. 이게 물 묻어 있으면은 괜히 막 이렇게 늘러붙어 가지고 자기네들 습지끼리 늘러붙어 가지고 내가 이렇게 습지를 가져올 때 조금 힘들더라고. 그래서 저는 그냥 습지가 약간 좀 말라 있는 거, 그리고 시험 보러 갈 때 여러분들 새거 습지 가져가야 돼요 아니면 쓰던 거 가져가야 돼요 이렇게 물어보시는 분들이 있는데, 제 개인적으로는 저는 와인딩 할 때 조금 더 착착 감기는 게 새거예요. 새거 약간 좀 새걸로 진행했을 때 손에 착착 감기더라고. 그러니까 여러분들도 내가 새걸로 했을 때 조금 더 와인딩이 빠른가? 아니면은 내가 기존에 사용하던 거 약간 좀 해진 걸로 사용해야 내가 좀 이렇게 와인딩이 쉽게 잘 되는지 그런 것들을 체크해 보셔가지고 시험 볼 때 새 걸로 가져갈지 아니면 쓰던 걸로 가져갈지 이런 것들을 정하는 것도 여러분들 하나 약간 좀 루틴? 자기만의 좀 이렇게 노하우를 쌓아가는 그런 단계거든요. 그렇기 때문에 그런 것도 좀 한 번 정도 체크해 보시는 게 좋을 것 같아요. 이렇게 안 되면 좀 저렇게도 해보고 저렇게도 안 되면 좀 이렇게도 해보고 해야 되기 때문에 여러 가지 방식을 좀 채택하는 게 좋아요. 자, 여러 가지 방식 해보고 이제 나한테 맞는 방법이 뭔지 정확하게 알아내는 것도 기술을 습득해 나가는 과정 중에 하나거든요. 그냥 이제 자격증 과정이야. 이제 항상 내가 하려고 하는 루틴이 있기 때문에 이미 기존에 정해진 게 있기 때문에 내가 뭔가 크게 변형할 수는 없지만 실제 이제 내가 이제 미용사가 되잖아. 미용사가 되고 내가 이제 실무 과정으로 나아가면 응용을 얼마나 잘 할 수 있느냐가 약간 좀 관건이 되기도 해요. 내가 이제 여기서 내가 이거를 원리를 잘 파악하면 내가 이제 여기서 응용을 잘 할 수 있거든. 근데 그 원리 파악만 못하고 다른 사람들이 가르쳐 준 대로 이건 A는 B라고 했으니까 항상 B로만 해야 돼 이런 사람들이 있는가 반면 A는 B라고 했는데 B가 되는 원리가 뭐지? 라고 파악해가지고 이 원리를 정확하게 파악해서 C라는 걸 창조해내는 사람들이 있어. 근데 이 미용이라고 하는 게 항상 트렌드가 바뀌잖아요. 미용이라고 하는 게 항상 트렌드가 바뀌기 때문에 이렇게 뭔가를 창조해내는 사람이 약간 좀 선구자가 될 수도 있어. 그 분야에 약간 좀 선구자가 될 수도 있기 때문에 그냥 나는 지금 버는 거에 만족하면서 살래 그냥 그러시는 분들은 그냥 사실 뭔가 이렇게 창조해내려고 노력은 안 해도 상관없어. 우리가 이제 사람마다 추구하는 바가 달라서 그냥 어떤 사람들은 지금에 약간 좀 만족하면서 사는 사람들이 있는가 반면 그 다음에 나는 좀 이렇게 남들보다 조금 더 돈을 많이 벌고 싶어, 나는 조금 더 좀 더 나은 삶을 영위하고 싶어 하시는 분들 있잖아요. 그런 분들은 이제 살짝 좀 이렇게 욕심을 내볼 필요가 있지. 원리를 이해하고 그 다음에 내가 새로운 걸 창조해내는 그런 원리, 파악, 응용, 그 다음에 창조? 그렇다고 뭐 천지를 창조해내라는 건 아닌데, 그러니까 약간 좀 그런 내가 추구하는 바에 따라서 원리를 잘 이해해야 될 때도 있다. 그러니까 항상 내가 어떤 게 더 편한지 이런 거 정도는 여러분들이 한 번 정도는 연구해 봐야 된다는 소리입니다. 자, 이렇게 해서 7, 8, 9. 자, 9번 다 말았고 10번은 1대 1.5. 10번 1대 1.5. 저는 최대한 빗질을 2번 이상 안 하려고 하는 편이에요. 여러분들한테도 2번 이상 하지 말라고 말씀을 드리고 빗질을 최대한 2번 정도에서 끝내라. 2번 정도에서 끝내고 그 다음에 이렇게 말아 들어갈 때 이렇게 돌리는 거를 좀 스피드하게 하라고 하는 편이에요. 돌리는 게 좀 이렇게 스피드하게 돌려야 여기서도 시간 단축이 많이 되거든요. 시간 단축이 많이 돼서 내가 이렇게 과제를 진행하면서 어디서 내가 이렇게 시간을 단축할 수 있을지 그런 거 연구해 보는 것도 좋아요. 저는 이제 사실 제가 자격증 딸 때는 지금 이런 와인딩이 아니고 다른 와인딩이었기 때문에 약간 좀 시간 빼는 게 좀 달랐다고 해야 되나? 지금이랑 좀 달라요. 그러니까 이런 오블롱 와인딩이 안 나왔죠. 혼합형이 이제 45도 각도로 사선 와인딩이 들어가고 있잖아. 사선 와인딩이 들어가고 있는데 그래서 내가 습관을 체크했던 방법이랑 여러분들이 습관을 체크하는 방법이랑 살짝 좀 달라질 수가 있어. 그리고 그때는 저 이제 라떼는 카메라가 없었잖아요. 카메라가 없었기 때문에 내가 이렇게 다른 사람이 나를 이렇게 봐주지 않는 이상
내가 내 자신의 습관을 체크해 볼 그런 여유가 없었지. 체크해 볼 수 있는 방법 자체가 많이 없었어요. 근데 지금은 진짜 다들 봐봐. 스마트폰 하나에 한 100만 원 정도 하긴 하는데 100만 원이 뭐야? 요새는 150만 원 정도 하지. 150만 원 정도 하는데 그 스마트폰 하나면 우리가 통화도 되지. 카메라 촬영도 되지. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘. 카메라 촬영도 되지. 그러니까 우리가 이제 셀프 피드백을 더 이제 하기가 쉬워졌다 이거지. 셀프 피드백을. 그렇기 때문에 그 습관 하나하나를 찾아내는 게 조금 중요하다. 자, 이게 사실 시험이었으면 제가 지금 고무줄을 3개를 떨어뜨렸거든요. 고무줄 3개를 떨어뜨려가지고 이러면 이제 감점이 좀 솔직할 것 같아요. 하나 물건 떨어질 때마다 보통 이렇게 마이너스 1점이라고 생각하시면 돼요. 자, 그래서 내가 이제 3개를 떨어뜨렸다. 그럼 마이너스 3점이라고 생각하시면 되는데 여기서 이제 최악이 뭘까? 내가 이제 물건을 떨어뜨렸는데 여기서 최악이 뭘까? 그렇죠. 다들 아시다시피 다시 주워서 사용하는 거야 이제. 다시 주워서 사용하면 그냥 그거는 마이너스 1점이 아니라 한 마이너스 3점 정도 이렇게 떨어뜨려서 1점, 다시 주워서 사용해서 2점 이렇게 해가지고 마이너스 3점 정도 이렇게 감점 된다라고 생각하세요. 자, 여기까지 끝났을 때 지금 총 한 10분 정도 소요가 된 것 같네요. 1층 다 끝났을 때 10분 정도 소요가 된 것 같아요. 조금 많이 소요됐나? 저도 지금 감이 없네요. 하나 와인딩 할 때 내가 몇 분 정도 소요가 되는지. 총 여기가 14개 들어가니까 30초씩 14개면 몇이야? 30초 14개 4, 32. 약간 좀 여기까지 이제 계산하기 시작하면 머리가 복잡해지는데 한번 계산 한번 해주세요. 하나당 14개 지금 많은데 9분 몇 초 지금 걸린 것 같아. 한 9분 30초 정도 걸린 것 같거든요. 9분 30초 정도 걸린 것 같은데 그러면 하나당 와인딩이 몇 초였는지 이거 한 번만 좀 계산 한번 해주세요. 계산 빠르신 분들 아니면은 뭐 이렇게 계산기 써가지고 해주셔도 상관없습니다. 계산기 써가지고 해주셔도 상관없으니까 하나 와인딩 할 때 몇 초 정도 소요가 됐는지 이거 한번 체크해 주시면 감사하겠습니다. 지금 남은 시간이 22분이네요. 22분이니까 블로킹 끝나고 지금 딱 10분 지났어요. 블로킹 끝나고 10분 지났을 때 지금 여기 2층 세 번째 거 지금 진행하고 있습니다. 22분 남았을 때 2층 세 번째 거 지금 진행하고 있어요. 그리고 약간 좀 지금 손톱을 방금 막 이렇게 잘라가지고 손톱을 좀 파일로 안 갈아놨더니 앞에가 지금 까칠까칠해가지고 계속 이제 습지가 좀 걸리네요. 습지가 좀 걸려요. 3개, 4개. 그래서 약간 좀 여러분들이 말 때 내가 이제 시험 보러 가기 전날 손톱을 약간 좀 정리하는 것도 하나의 좀 이렇게 좀 팁이 될 수 있지 않을까? 손톱에 괜히 막 이렇게 습지 걸리면은 습지도 막 찢어지고 막 이렇게 안 이쁘게 되잖아. 안 이쁘게 되니까 약간 좀 그런 것도 내가 좀 이렇게 해야 될 루틴 중에 하나로 넣으면 괜찮을 것 같아요. 그래도 뭐라도 하나 좀 이렇게 거슬리는 부분이 없으면 더 좋잖아. 더 좋으니까 약간 좀 그런 것도 한번 신경 써보면 괜찮을 것 같아요. 자, 5번째 거 5번 2층 5번 진행 중. 2층 5번. 그래도 이제 한 여기 정도 하니까 약간 좀 집중해서 그런지 말을 많이 해서 그런지 약간 좀 긴장이 풀렸어. 약간 좀 긴장이 풀려가지고 이제 와인딩도 살짝 좀 잘 되네요. 자, 그리고 6번은 이렇게 45도 각도로 떠냈을 때 이제 6번 모서리까지 오게. 6번은 모서리까지 와줘야 돼요. 이제 블로킹의 모서리 끝까지 와줘야 내가 지금 배열을 잘 맞춰가지고 하고 있구나 이렇게 생각이 들거든요. 6번은 이렇게 모서리까지 진행해 주시고, 자 7번은 오른쪽 반틈 왼쪽 반틈, 그러니까 오른쪽은 이렇게 밑에 그 다음에 왼쪽 위에 연결되게 옆에 거랑 풀어가지고 같이 진행을 해주시면 됩니다. 자, 시험 도중에 이렇게 목 빼면 안 돼요. 시험 도중에 목 빼면 안 되고, 자 7번은 가운데에 이렇게 통과해가지고 옆에 블로킹에 침범을 해야 됩니다. 침범해야 내가 지금 배열을 잘 맞추고 있구나, 간격을 잘 맞춰서 와인딩 하고 있구나, 이렇게 중간 점검하는 체크 포인트가 되는 거지.
여기는 이제 체크 포인트라고 생각하시면 돼요, 여러분들. 체크 포인트. 자, 7번을 내가 이제 중앙에 잘 맞췄어. 그러면은 14번까지 가는데 내가 이제 체크 포인트를 지났다 생각하시면 됩니다. 자, 8번. 8번 그대로 45도. 45도. 자, 이렇게 해서 빗질은 2번에서 최대 3번까지만. 빗질은 2번에서 3번까지만 진행하시고, 자, 90도 각도보다 저는 이제 혼합형 같은 경우는 옆으로 말 때 완전히 90도를 옆으로 90도를 완전히 들기보다도 한 70도 정도? 60도는 너무 낮은 것 같고 한 80도에서 70도 사이로 살짝 낮게 드는 경향이 있어요. 근데 그렇게 좀 낮게 들면 약간 좀 모양이 조금 더 내가 원하는 모양대로 예쁘게 나오더라고. 그래서 여러분들도 이거 한번 해보시고 내가 90도로 들었을 때 모양이 예쁘게 나오고 편한지, 아니면 내가 70도나 80도로 들었을 때 조금 더 모양이 예쁘고 편한지, 여러분들이 약간 좀 이런 거는 한 번 정도 체크해 보셔야 될 것 같아요. 그러니까 저 같은 경우는 뭔가 이제 연습을 할 때 자격증 과정이 혼합형이 추가가 되고 난 다음에 제가 이제 자격증 과정을 가르쳤잖아요. 저는 이제 사실 5등분 오른쪽 블로킹, 뭐 5등분 좌측 블로킹, 그 다음에 뭐야 또 9등분, 10등분 막 이렇게 나눠서 이제 그런 것만 했거든요. 그런 것만 하다가 혼합형이 맨 처음에 나왔을 때는 저도 연습을 좀 했어요. 연습을 좀 했는데 연습을 하다 보니까 약간 좀 그런 생각이 드는 거야. 이게 90도로 했을 때 예쁜가, 아니면은 70도나 80도로 했을 때 예쁜가, 아니면 아예 120도로 확 들어버려야 예쁜가, 약간 좀 이런 고민들이 드니까 심심하잖아. 일단 내가 와인딩 할 때 심심하니까 그런 것들을 하나하나 체크해 봤던 거예요. 이번에 말 때는 내가 60도로 말아봐야지 라고 이제 그렇게 체크를 한 거야. 그렇게 하면서 마니까 약간 좀 지루함이 좀 가시긴 하더라고. 그래도 이제 그 지루함을 없애는 게 좀 오래 가진 않았는데 그래도 약간 좀 지루함이 없어지더라고요. 자, 손가락으로 건드려 버려가지고 다시 해야 되겠습니다. 그래서 빗질 최대한 2번. 몰라, 나 이거 시간 약간 좀 촉박할 것 같아. 느낌이 별로 안 좋은데 어떡하지? 약간 좀 스피드 내서 말아보도록 하겠습니다. 시간 약간 좀 촉박할 것 같은데 말아볼게요. 일단 이거 진짜 못 말면 나 진짜 무슨 망신이냐고. 내가 이거 방송 키기 전에 좀 연습이라도 좀 한번 하고 올걸. 운동하고 와가지고 힘들다고 연습도 안 했거든. 운동하고 와가지고 힘드니까 연습도 안 했는데 연습이라도 한번 해보고 올걸 하고 지금 상당한 지금 후회가 듭니다, 여러분들. 그래서 그래도 못하면 안 되잖아요. 여러분들한테 맨날 시간 안에 빼라고 하는데 내가 못 빼면 안 되잖아. 내가 못 빼면 안 되니까 최선을 다해서 한번 해볼게요. 자, 이렇게 해가지고 총 몇 개째야? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘. 자, 13번은 이제 자 이렇게 모서리까지. 13번은 이렇게 모서리까지. 모서리에 이렇게 딱 붙는 게 6번이랑 13번이라고 생각하시면 돼요. 6번이랑 13번은 모서리에 딱 붙는다 라고 생각하면서 진행하시면 됩니다. 자, 여기서 삼지창. 이제 삼지창 위에 게 완성이 된 거예요. 삼지창 포크 위에 게 완성이 된 겁니다. 위에 거 완성되고, 자, 14번은 살짝 좀 반듯하다 느낌으로 가시면 돼요. 14번은 반듯하다 느낌. 14번 반듯하게. 반듯하다 느낌으로 가주시고, 자, 속도를 살짝 내가지고, 16분 남았네. 자, 여기서 이제 내가 약간 좀 이제 여유를 부리면 안 돼. 여유를 부리지 말고, 자, 이 정도 왔으면은 여러분들 물도 한번 뿌려주세요. 시험 볼 때도 마찬가지고, 자, 이렇게 앞으로 가는 물 살짝 잡아주고, 물이 이제 많이 말랐을 수도 있기 때문에 중간에 살짝 좀 물도 분무해주는 그런 약간 좀, 나는 약간 좀 여유가 있다. 난 너네들이랑 약간 좀 클래스가 다르다. 약간 좀 이런 것도 좀 보여주시는 게 좋을 것 같아요. 시간적 여유가 있으면 한번 좀 분무도 한 번씩 해주세요. 분무를 깜빡하고 하시는 사람들이 있는데, 분무를 깜빡하고 하면 나중에 완성했을 때 잔머리가 좀 많이 떠요. 잔머리가 좀 많이 뜨기 때문에 분무를 중간중간에 해주시는 것도 여러분들 하나의 포인트예요. 분무 한 번씩 해주는 것도 하나의 포인트고, 자, 1번 말았고, 자, 2번 별로 안 이뻐. 여러분들 어떻게 이제
자, 별로 안 이쁜데 그래도 한번 쭉 한번 진행해 볼게요. 사실 자격증 과정할 때 나도 예쁘게 하고 싶은데 저도 예쁘게는 잘 안 되네요. 그래서 여러분들 마음이 내가 조금 더 이해가 간다고 해야 될까? 제가 여러분들이 이해해 드리는 만큼 여러분들도 조금만 이해해 주시면 감사하겠습니다. 이게 사실 밑밥을 까는 게 아니고 방송을 하면서 한다라고 하는 게 사실 조금 긴장은 돼요. 그냥 하는 것보다 약간 좀 이게 이제 이 영상 자체가 계속해서 남잖아. 계속해서 남기 때문에 약간 좀 나도 약간 좀 긴장을 하지. 긴장을 하는데 그래도 긴장을 한 척 열심히 한번 해봐야죠. 그래서 모양이 조금 안 이쁘더라도 여러분들이 살짝만 이해해 주시고 최선을 다해서. 자, 14분 남았네요. 자, 14분 남았는데 지금 3층 세 번째 진행하고 있습니다. 3층 세 번째 진행하고 있고, 자, 네 번째. 자, 네 번째 진행할 때 근데 저도 맨날 이렇게 진행하다 보면 3층이 항상 약간 좀 넓다라는 느낌을 받아요. 저도 항상 진행을 하다 보면 3층이 항상 넓다라는 느낌을 받는데, 그래서 맨날 2층을 약간 좀 넓게 가져가야 되겠다 의식은 하는데 그게 매번 안 되더라고. 이게 약간 좀 사람 습관인 것 같아. 저 지금 혼합형을 지금 한 2년째 말아보고 있는데 2년째 지금 3층이 넓어요. 2년째 지금 3층이 넓습니다. 3층이 넓고, 자, 하나, 둘, 셋, 넷. 자, 일단 다섯 번째 거 할게요. 다섯 번째 거 진행하고 3층이 항상 넓게 되더라고. 이거 약간 좀 마가 낀 것 같아요. 이게 3층이 항상 넓어가지고 3층이 약간 좀 힘들어. 다 해놓고 보면 막 안 예쁜 건 아니거든요. 근데 2층에 비해서 3층이 넓어가지고 한 번씩 좀 당황스러울 때가 있어. 당황스러울 때가 있는데 우리가 당황하고 막 이렇게 안 말아버리면 안 되잖아요. 안 말아버리면 안 되니까 일단은 최선을 다해서 말아야지. 자, 5번 말았고, 여기도 마찬가지. 6번이 여기 이제 모서리까지 오는 거야. 6번이 딱 여기 모서리까지 와야 돼요, 여러분들. 6번이. 자, 모서리 위치에 있어야 내가 지금 이렇게 섹션의 크기를 잘 맞추고 있구나. 이렇게 중간 점검을 할 수 있는 겁니다. 6번에서부터. 6번, 13번이 항상 모서리까지 와야 돼요. 그걸 명심하셔야 됩니다. 혼합형 할 때 여러분들이 이제 배열 맞추기가 가장 힘들어요. 배열이나 섹션의 간격 이런 거 맞추는 게 상당히 힘든데, 이제 그런 거 잡을 때 6번, 7번 여기를 약간 좀 기준점으로 잡으면 중간 체크를 할 수가 있기 때문에 한번 꼭 체크해 보셔야 돼요. 자, 물 분무하는 여유. 자, 똥줄이 타고 있지만 물 분무하면서 여유로운 척 한번 해주시고, 자, 이렇게 기마 자세 해가지고 내 자세를 조금 낮춘 상태에서 이렇게 눈높이 맞춰서 한번 봐주시고, 그 다음에 이렇게 습지 한 장 갖다 대고 노란색. 자, 여기가 8번, 지금 7번 진행하고 있습니다. 7번, 3층 7번. 11분 남았네. 살짝 좀 속도를 내겠습니다. 자, 여기서부터 이제 속도 좀 내야 될 것 같아요. 그 다음에 8번. 8번, 빗질 2번. 습지 가져오고, 네, 노란색 가져와서 다행히 안 떨어졌네요. 감점 안 당하고 이렇게 노란색 가져와서 하나 또 묶어주고, 이게 고무줄에 한 번씩 막 이렇게 안 풀릴 때도 약간 좀 당황스러운 것 같아. 자, 9번. 대신에 넓든 좁든 이렇게 45도 각도는 항상 좀 유지해 주시는 게 좋을 것 같아. 몇 번이었지 이게? 일단 9번이었나? 이 숫자 세는 것도 한 번씩 자꾸 깜빡깜빡 하는 게, 여기서도 약간 좀 시간을 많이 허비하는 것 같고, 내가 앞에서부터 하나 둘 셋 넷 하면서 좀 세야 되잖아, 숫자를. 그래서 여기서 좀 이렇게 시간도 좀 잡아먹는 것 같고, 여기서도 좀 시간을 줄일 수 있을 것 같기는 해요. 자, 그리고 얘가 10번인 것 같은데 10번. 자, 다시 옆으로 오면서 다시 넓어지기 시작합니다. 자, 넓어지기 시작해요. 그래도 당황하지 않고, 자, 예쁘게 와인딩은 최선을 다해서 이렇게 또 진행하고, 자, 11번.
11번도 빗질. 두 번 했을 때 내가 만약에 선생님이 두 번 하라고 했잖아요 빗질은 했는데 두 번 했는데 빗질이 안 예쁘면 그래도 한 번 정도는 더 해도 상관없어요 여러분들. 그래서 그 정도는 살짝 좀 여유 두고 하시면 되겠습니다. 그 다음에 이렇게 12번 12번 습지 한 장 가져오고 노란색 가져와서 12번 말고 자 13번은 항상 모서리랑 만난다 그랬죠. 자 12번 밴딩하고 자 13번은 모서리랑 맞춰서 모서리랑 13번이 맞으면 모서리랑 맞춰지면 내가 지금 섹션의 슬라이스의 높이를 잘 잡고 있구나 그렇게 생각하시면 돼요. 이렇게 밴드 가져와서 그 다음에 마지막 14번 항상 이렇게 김밥 꼬다리 같이 마지막 꼬다리는 약간 좀 각도를 많이 낮춰주시는 게 좋아요. 각도를 90도 각도로 들지 말고 여기는 거의 그냥 한 50도까지 낮춰버린다 생각하시면 돼요 여러분들. 50도까지 낮춰버린다 생각하고 말아버리면 조금 더 예쁘게 나옵니다 모양이. 그래서 약간 좀 낮춰서 말아주세요. 자 그 다음에 이렇게 이제 자 빨간색 자 8분 경과됐을 때 자 빨간색 내려왔고 위에 7번 끝에서 7번 이렇게 끝에서 이렇게 가운데 내려와 가지고 이렇게 빗으로 하나 크기만큼 나눠주시면 돼요. 로또 하나 크기만큼. 우리 빗살에서 7개에서 8개 뺀 부분이 하나라 그랬잖아. 그래서 딱 그만큼만 그냥 빼주시면 돼요. 그만큼만 빼주시면 딱 이렇게 하나 크기 나옵니다. 그래서 한 가운데 먼저 벽돌쌓기의 초석 한번 잡아주시고 그 다음에 살짝 돌려서 높이 맞춘 다음에 자 지금 제가 이제 앞굽이 런지 자세 했거든요. 런지 자세 해가지고 등이 허리가 안 무너지게 한 상태에서 이제 밑에를 확인을 했습니다. 자세가 일단 여러분들 안 무너지는 게 가장 중요해. 첫 번째도 사실 미용이라고 하는 건 보여지는 게 전부기 때문에 첫 번째도 가오, 두 번째도 가오 이렇게 생각하시면 돼요. 자 그리고 이번에는 약간 좀 기마 자세로 밑에 확인한 다음에 이렇게 밑에 떠대고 빗질은 2번에서 3번 해서 이렇게 습지 한 장 올리고 다림질 그 다음에 이렇게 빨간색 로트 하나 들어간 다음에 텐션 당기고 끝까지 와인딩. 자 이렇게 해서 6분 지금 6분 30초 남았을 때 이렇게 벽돌 쌓기 1층 끝났습니다. 자 여기서 이제 고개 살짝만 이제 숙여주시고 이렇게 한 15도에서 30도 정도 지금 많이 기울여져 있는 것 같은데 15도에서 30도 정도 기울여 주는 건 상관없어요. 자 그리고 벽돌 쌓기는 여기 반틈 여기 반틈 맞춰서 그 섹션 나눠 주시고 롯데의 정중앙 부분을 기준으로 나누면 돼요. 그래서 오른쪽 약간 좀 꼬다리 남는 거 있는데 거기는 그냥 패스하시면 됩니다. 3층에서 같이 말아주면 되기 때문에 거기는 과감히 패스하세요. 자 그 다음에 밑에 정확하게 확인한 다음에 이렇게 여기도 가운데 로트 중앙 왼쪽 로트 중앙까지 해가지고 슬라이스 섹션 하나 나눠주시면 되겠습니다. 로트 가져와서 자, 밑에가 안 맞아가지고 다시 할게요. 자 이렇게 해서 끝에 맞추고 텐션 살짝 그다음에 많은 거 후루룩. 자 우리가 막 이렇게 털어버리지 마. 이렇게 시험장에 털어버리지 말고 내가 이렇게 약간 좀 두 개가 붙어가지고 안 떨어지는 거 있으면 그냥 다른 거 주워도 돼요. 괜히 이런 행동들도 눈에 띌 수 있으니까 최대한 자제해 주시고 최대한 자제하고 그냥
과감히 다른 거 가져오면 되지. 내가 걔한테 꼬라지 낼 필요가 없잖아요. 꼬라지 낼 필요 없으니까 그냥 다른 이렇게 고무줄 가져와 가지고 나는 여유로워 라는 걸 이렇게 심사위원들한테 적극 어필할 수도 있지. 사실 튀는 행동하는 것보다 그냥 다른 거 갖고 오는 게 훨씬 더 시간도 빠릅니다. 사실 막 이렇게 터는 것보다 고무줄 막 터는 것보다 다른 거 갖고 오는 게 조금 더 빨라요, 시간이. 그리고 이제 3층 이렇게 이제 하나 진행을 하는데 3층 이제 가장자리 진행할 때는 가운데 거랑 안 싸우는 것도 중요해요. 로트가 이제 서로 만나가지고 싸움이 일어나면 안 되는 것도 중요한데 살짝 스마일 라인, 입꼬리처럼 살짝 올라가게, 이런 식으로 살짝 올라가게 해주시는 게 중요해요. 위에 거랑 같이 섹션을 잡아가지고 진행을 했는데 이렇게 입꼬리가 안 올라간다? 이것도 약간 좀 이상한 거거든요. 그래서 여기는 살짝 스마일 라인, 약간 좀 입꼬리가 올라가는 것처럼 살짝 올라가게 나오는 게 당연한 겁니다. 그래서 살짝 이렇게 스마일 라인 한번 신경 써주시고, 이거를 나도 잘 몰랐는데 스마일 라인이라고 부르시더라고. 안돼, 너무 여유 부렸나봐. 자, 조금 스피드하게 할게요. 자, 여기서 이제 못 말면 안 되잖아. 자, 조금 스피드하게 가겠습니다. 안돼, 3분 남았어. 하나당 한 20초에 말아야 되지 않을까, 이 정도면은? 안돼, 말아야 돼. 할 수 있어. 할 수 있어. 약간 좀 스피드하게 해서 말겠습니다. 이게 뭐라고 지금 땀도 나. 4층. 자, 5층. 말았고, 그 다음에 양 옆에 이렇게 스마일 라인만 한번 해주면 될 것 같습니다. 자, 남은 거는 이렇게 빗질 예쁘게 해가지고 여기도 약간 좀 그 스마일 라인 위쪽으로 살짝 좀 이렇게 올라가게, 입꼬리가 올라가 있는 것처럼 이렇게 올라가는 라인으로 와인딩 해주시면 되겠습니다. 대신에 가운데 로트랑 안 싸우는 게 중요해요. 이게 어쩔 수 없어. 저도 지금 긴장하고 있어가지고 지금 한 10분 정도 지켜보고 계시잖아. 10분 정도 지켜보고 계시는데 거의 지금 느낌 체감상 한 10만 명 지켜보고 있는 그런 기분이야. 그래가지고 약간 좀 저도 긴장이 되긴 하는데, 그래도 마지막 거 말고 보니까 약간 좀 이제 긴장이 좀 누그러집니다, 여러분들. 자, 이렇게 해서 자, 다 말았습니다. 자, 이렇게 말면 우리가 시험장에서 이렇게 다 말았잖아요. 다 말았으면은 여기서 그냥 있지 말고 남은 2분 정도 시간 있잖아. 그러면은 여기서 이제 물을 뿌려줘요. 자, 우리가 왜 도대체 32분, 33분에 완성을 하라고 하냐? 이렇게 이제 물 입자가 들어가면 여기에 이제 무게감이 실립니다. 자, 무게감이 이제 실리면서 이 머릿결이 빛의 반사도 돼요. 빛의 반사가 되면서 이제 반짝반짝 해보여. 반짝반짝 해보이고, 이제 이게 이제 무게감이 생기면서 더 이제 머릿결이 가지런해집니다. 이렇게 물을 뿌렸을 때. 그래서 물을 좀 듬뿍 뿌려주시는 게 좋아요. 여기서는 마무리하고 듬뿍 뿌려주시고, 1층이나 막 이렇게 약간 좀 배열이 잘 안 잡힌 곳들 있잖아. 이런데 약간 좀 안 싸우게 로트 배열을 잘 맞춰주는 거예요. 잘 맞춰주고, 자, 이런 식으로 자 이렇게 로트들끼리 안 싸우게, 자, 이런 식으로 배열 맞춰준 다음에 자, 뒤에서 이렇게 이제 대기하시면 돼요. 자, 이제 저 다 했습니다. 저 남들보다 조금 더 빨리 끝냈어요. 한번 봐주세요. 이렇게 이제 있는 거예요. 이렇게 있으면 이제 심사위원 딱 와가지고 그래. 아, 이거 한 여기서부터 여기까지 한번 풀어볼래요? 알겠습니다 하고 이제 풀어보는 거고, 이제 전체적으로 배열도 괜찮고 와인딩 모양도 괜찮다 하시면은 이제 그냥 넘어가고 이제 다음 사람 심사를 하고 이제 그 정도로 이제 하는 거죠. 자, 그렇게 해가지고 일단 모양은 대체적으로 예쁘게 잘 나온 것 같습니다, 여러분들. 좋아요. 미션
success. 여러분들 정확하게 이렇게 35분 설정하신 타이머가 완료됐습니다. 영상 유익하셨다면 좋아요 꾹 눌러주시면 정말 감사하겠습니다. 매주 수요일과 일요일 저녁 8시에 라이브 방송에 참여하셔서 혼자 공부하시면서 혼자 연습하면서 궁금한 것, 이해 안 되는 것, 참여한 사람들과의 시험, 꿀팁 공유 등 다양한 내용으로 소통하시면서 많은 도움 받아보셨으면 좋겠습니다.